จิมรีบสู้ซาจิทไม่บังโอนนักนั่งบันไดสังคมเฟซบุ๊กก็โดยจียูทูบของได้นะไอ้มองกุยจอมอะไรเนี่ยนี่นะก็โอมเอ็นเต้นตุ่มโย่ชีดเวสเดียงสกลาสามาเปรย์สามาวัวมาเปรย์เป็นเมียสามาดาวน์ลายเป็นดุจเรนจังนะดุจรุ่งดุจเรนเรื่องเรื่องจังเป็นอะไรยังฮะสามาเปรย์ดังได้ชื่อสามาวัวลายเป็นสดียงหนึ่งเป็นปอได้เป็นเมดได้ปอตุยตุยเป็นบริมได้ก็โอบช่างถ้าเลยดำไปกับไอ้ขาดเปลือยยืงเวลมาจูบคณีนักนองรกข้าวสดมวยประเภทที่แต่มีชุมทางเนี่ยคลาสนั่งคือหาตุยตุยกันเดิลเนี่ยคลาสหาทารุมปอดปรีให้เนี่ยคลาสเตี้ยหาทากันตุยปูนะติดตามดำบอลคลาสจังเตอร์นั่นไงยังหาหมวยนากับบ้านได้นะกับตุยกับดอลกับบ้านรูปวัดปรีกับบ้านกับตุยปูกับบ้านนะนั่นไงเตะตรงจมูกนั่งรูปกระจีดนั่งคือจีเตะหน้าจีดได้เมียนกับปูปีหกปีสามสัปดาห์หกสัปดาห์ถึงแม่นะยิงกระหล่ำแม่ได้บุกปูเมียนไปไม่ชราอ่อนนะดาววิ่งเรียงบุญชรุงปูใบตองจ้าไอมีนจีตึกชราหนะดามนั่งดามกระตุยกระดอลนั่งมีนจีตึกชราหนะสลักระบาวีคือสลักโตเลยมันมีนสลักปีสลักใบเตคือดอกหม้อมวยนะปัตย์กรอนตุลตรงคณีจีเรียงโป่งเรียงสุดปูใบตองจ้านะสลักเวียมไอจงวิสลักเวียมโดยลายระนาจ้านะจำนายไอพกาบอกวีนะดอกจิกูเจนปีประกีบสลักนะวีวีดอกโดยกับตัวกับดาวเวงจังนะวีเวงโดยกับตัวกับดาวไม่จังไอปัตตาก็ทำกาวีเจนดาวนะวีนั่งนะดอกเสือจังนะดอกเมาจังล้างปากกระดาษทิ้งละไอ้ละมาสั่งเราตะเจี๊ยบเมาคือเตาขันทิ้งขี้มองมาใส่จานหนึ่งจานนะต่อแล้วยังบรรโตตะทิ้งนั่นไงเตะตรงจมูกน้ำกาวีดอกจันปีประกีบสลักในจงเมฆประไว้ปีมาไพ่ตะสามสิบสองที่มาให้กาวีโต้ยปัวสวายนะสะอาดได้จำนายอัพลายบอวีนะมีนพลายได้คือโตชายเวงนะมีนสมบอกสรุยนะเปรียบต้มคือเวียบใบแต่คือวันไอ้ปลาปลาจังเตยให้เพียชราหนึ่งเวียดดอกนะตามใดได้ตุ่มเนยนะได้ตุ่มเนยยิบเส้นนึงได้สลายได้จมกานั่งเองตามหมดเพลือกมีนได้ให้รุกจีดมวยประเภทนี้คือบรรทออุ่ยได้คือสำหรับกระตุยกระดาลหรือกระปวดปรีหรือกระกระตุยปวดนี้ยังอาจโยงมาประเตียงมูลนะเตียงรึเตียงสลักนะเตียงปากกาเตียงดำถ้าเรายังโจมมือทัดตากระตุยกระดาลนั้นชีบาจิมือไอ้คลาที่มุ้ย
มาโรคประเภทรอบแต่ได้กลายประเภทนะประเภทรอบมันจอกรุ่นคือมีท่าในที่มาจากรุ่นชื่อสัญลักษณ์กระตือโรเลียบปงกอกระตือดำบ่าวรลุยกระตือตุ่มเล็บรูกระตือชีชีบาลกระอูดกระตือชีบาลโรคประเภทនឹងឯងមិនតែប៉ុណ្ណោះទេស្លឹករបស់កន្ទុយកណ្ដុលនេះបុកសម្រាប់បិទបោសជាបាលបោសណាក៏ត្រូវរបួសហ្នឹងឯងខ្ទាំជួមណាដែលយើងហៅថាជួមហ្នឹងក៏ត្រូវផ្លោះក្រិចក៏ត្រូវណាស្លឹករបស់វានឹងបុកបិទទៅបំពោកទៅហើយស្លឹកហ្នឹងដដែលយើងដាំទឹកពិសាដើម្បីព្យាបាលអាការៈរាគមូលហ្នឹងឯងចំណែកឯរឹសរបស់វាណារឹសរបស់វាដាំទឹកផឹកព្យាបាលប្រមេះទឹកបាយនេះប្រមេះទឹកបាយក៏ត្រូវប្រមេះគ្រាប់ក៏ត្រូវណាពីលើយើងរៀបរាប់មកប្រមេះគ្រាប់ប៉ុន្តែខាងក្រោមនេះបញ្ជាក់ថារឹសរបស់វាយកទៅដាំទឹកពិសាព្យាបាលជំងឺប្រមេះទឹកបាយណានឹងអាចធ្វើឲ្យមានកូនបានអ្នកដែលអត់កូនណាហ្នឹងហើយអ្នកដែលអត់មានកូនណាតរោហ្នឹងឯងពេតដល់ណាដល់ណីទៅវាអត់មានកូនទេហ្នឹងឯងយើងសាកទៅណាប៉ុន្តែគ្រាន់ថាអាចណាអាចឲ្យមានកូនបានផងដែរប៉ុន្តែមិនប្រកាសថា 100% ទេណាគ្រាន់តែលទ្ធភាពដែលមានណា probability ហ្នឹងគឺថាអាចអាចណាហ្នឹងឯងករណីអាចហ្នឹងវាតិចតួជាងមិនអាចហ្នឹងអញ្ចឹងទៅហ្នឹងឯងតាកតងកន្ទុយកដលនេះគឺនៅក្នុងផេកដុកទ័រទ្រីមានអ្នកសួរដែរណាពួកអីគាត់អត់ដឹងនៅខាងណាទេខ្ញុំក៏គាត់សួរថាបងស្គាល់ដើមនេះដើមអីទេក៏ថតរូបឲ្យមើលតាកតងនឹងកន្ទុយកដលណាហើយខាងគាត់អត់មានដោះទេនៅខាងខ្ញុំនេះគឺសម្បូរមែនទែនណាអើយនិយាយតាយកទៅណាណាយកទៅណាណាដោយសារតែវាតំបន់ខុសគ្នាណាតំបន់ខ្លះចឹងក៏ដោះតំបន់ខ្លះចឹងក៏អត់ដោះគឺអត់មានមែនចឹងទៅដូចខាងខ្ញុំនេះចឹងទៅរកអ្វីដែលមិនបានចឹងទៅដូចជាញ័រស្បាតចឹងណារកអត់បានទីអ្នកទៅខាងតលេណាខាងតលេខាងបាក់ព្រាព្រែកទ្របហ្នឹងហ្នឹងឯងខាងហ្នឹងគេថាអូយកទៅណាអស់ណាសបោចឹងណាយក brand ទៅណាអស់ណាខ្មែរយើងគេហៅតែយក brand ទៅណាអស់ណាbrand ណាពាក្យ brand ពាក្យក្រៀមភាសាណាអូ brand ណា brand ហ្នឹងគឺមានន័យថាសម្បូរហូហៀណាហ្នឹងឯងនេះយើងងាកមកមើលទៅដល់ទៅណាហ្នឹងឯងការរបស់វាគឺពូស្វាយស្លឹករបស់វាស្លឹកដូលដូលគ្នាណារីរៀងសុទ្ធណាខាងចុងស្លឹកមានលក្ខណៈជារណាណាតាមរបស់វាមកគុំមកគុំជាងបែកសាខាណាមកគុំនឹងវិញការរបស់វាពោះស្វាយជាងនេះនិយាយទៅតែ2-3គុំហ្នឹងហកណាយកទៅប្រើប្រាស់ចេះតិចនឹងឯងណាខ្ញុំឃើញថាអ្នកទាំងអស់គ្នាស្គាល់ណាថ្ងៃនេះកន្ទុយកណ្ដុលណាកន្ទុយកណ្ដុលហ្នឹងហ្នឹងឯងចឹងហើយវីដេអូនេះគឺសម្រាប់បងប្អូនណាដែលពិបាកក្នុងការរកថ្នាំផ្សំណាថ្នាំផ្សំរុក្ខជាតិនេះរុក្ខជាតិនោះចឹងយើងសាកប្រើតាមមួយមុខមួយមុខនឹងទៅដោយបានរៀបរាប់ចឹងណាហ្នឹងហើយរៀបរាប់មិនទៅគឺប្រើតាមការរៀបរាប់នឹងទៅព្រោះអីដូចមិនខុសពីថ្នាំពេទ្យទេណាពេលយើងទៅ pharmacy ឬទៅ clinic អីចឹងទៅវាពេលខ្លះចឹងយើងប្រាប់គេខ្ញុំក្អកផ្ដាសាយហៀសបោលំអស់កឆ្នាំក្អកមួយផ្ដាសាយមួយហៀសបោមួយលំអស់កមួយហ្នឹងក្ដាស់មួយលេបម្ដង5មុខ6មុខចឹងទៅអូយពិបាកណាស់ណាហើយអ្នកដែលកើតជំងឺក្រពះហងដាក់ទៅដាច់ខ្យល់ហ្មងដល់ពេលជួនកាលលេបមិនត្រូវទៀតណា
ต่สูตรทาตามีนทนำหมกรอบนั่งได้อาชีบาจุงยุปดาซายพองลียมวยนั่งก่อนั่งได้เชียการรวมซ้อมนั่งบานอัดมีนใต้เวทไลมาปฏิหนังก้าวยมติงดับดุลลาไอ้บ่อยยังติงอ่ะทนำรีรีนั่งมาดองปีหมื่นมาดองปีหมื่นไอ้อัดเชียติดใบบุญประมาณไงฉันต้องวิ่งเลิกหัดดับดุลลาฉันติดใบบุญประมาณตองฉันต้องฉันให้สู้กี่ในทางยำกับเปียยำอัดจังยำทนามได้ชราอันเดนำตาหมูกรอบได้อายพิบาจุงยิปราศัยหนึ่งบ้านเกี่ยมือหมูกิทามีอันตาแต่เวทไลดับละติงเมาส์นะนั่งบัดบอกเกมเอ็นมาเปียเนี่ยปีตันดับกรอบหนึ่งดับละเล็บออกแต่ใบกรอบดังถ้าสระแค่ฉะแค่ฉะแค่ให้ไม่เกมลุ่นเลยที่จำใบซ้อมมวยยืนเดี๋ยวงอได้เฮ้ยกรอมสลทัวหนึ่งวิชีชีวะเป็ดซาอุมีนสบโบโฮเฮซะนายนำขมายก็โดยขณีนะบัตายังอัดจังซ้อมจมวยหนึ่งรกกระชีดตะไตตะไตทิศยังปลาตามมกมวยมกได้เติร์นหนึ่งจมูกบางปอดหนึ่งเติร์นก็บานเฮยนะนั่งไงแต่บัตายังมีจมูกริ้งงอนยังอัดซ้อมจมูกนี่คลาเติร์นนั่งไงขอบคุณเชิญขอบคุณเรียนรีจมูกนี้ต้องมีดอกเลยบ๊ายบาย